চট্টগ্রামত পটিয়া উপজেলাত বোয়ালখালী হালর ভাঙনে নিশ্চিহ্ন অই যারগই বউত মাইনষর ঘরবাড়ি। C plus TV Patiya উপজেলা প্রতিনিধির সরজমিন প্রতিবেদনে দেহা যায় যে এরে বিস্তীর্ণ এলাকা ভাঙি গিয়েগই, যার ফলে এলাকাবাসী চরম দুর্ভোগত রয়ে এবং শঙ্কার মধ্যে আছে ইতারার বাড়িভিটা হত্তে হালত বিলীন অই যাগই। এই অবস্থাত ইতারা সরকারর সহযোগিতা কামনা গইজ্জে। এই বোয়ালখালী হারর হারণে বউত ঘর ইতিন গিয়েগই। যেহেতু অন্দে লবণর নৌকা যার, বোট যার, জোরে জোরে চালার, তারপর ইন্দি বন্যার ফানি উডে, আঁরাত্তুন ফুরো ঘরত ফানি উডে। এহন হালর ফানিত যিবু মৌজ অইয়ে, মৌজর হারণে আঁরার ঘর ভাই যাগর এবং আঁরা সরকারর হাঁছে শুধু চাইয়ুম দে আঁরার উগ্গো বেড়িবাঁধ গরি দিবাল্লাই। আঁরার ঘর দুয়ার বাড়ি ঘর এক্কানও নাই, বেক্কিন যারগই ভাঙি চুরিয়েরে। আঁরারে হনো রইলে কুল গরি দঅ, আঁরা যেন থাইত ফারি ফানি। আঁরার বাড়িঘর কিন্তু বেগ্গিন আরাই ফেলার, হালে লই যারগই বোয়ালখালীয়ে। আঁরা সরকারত্তুন উগ্গো বিবেক চাই আঁরা। আঁরার বাড়িঘর যারগই, এরপরে সম্বল নাই, আঁরাত্তে মানে বাড়িঘর তৈরি গরি থাকিবার হনো এরকম সামর্থ্য নেই।